선풍기 덕분에 승진한 직원들이 있습니다. 일본에서 오랫동안 미라이 공업이란 회사를 경영한 야마다 아키오는 1991년에 미라이 공업을 상장시키려고 했죠. 하지만 과장이 65명은 있어야 한다는 상장 조건이 있었고 미라이 공업에는 과장이 20명밖에 없었기에 상장이 거절됐는데요. 그래서 야마다 아키오는 어떤 직원들을 과장으로 승진시킬까 고민하다가 기상천외한 생각을 떠올렸고 바로 행동으로 옮겼습니다. 직원들의 이름이 적힌 쪽지들을 선풍기로 날린 후 가장 멀리 날아간 쪽지들에 적힌 직원들을 과장으로 승진시킨 것이었죠. 엉터리도 이런 엉터리가 없는 것 같지만 야마다 아키오는 미라이 공업의 직원이라면 누구든지 과장을 시켜도 과장을 충분히 할 수 있다고 자신했는데요. 이렇게 직원들에 대한 깊은 신뢰가 마음속에 가득했던 사장 덕분인지 미라이 공업은 현재 일본에서 업계 1위를 하고 있다고 합니다.